มาติดตามอัปเดตสภาพอากาศประจำวันที่ 30 กรกฎาคม สำหรับมื้อนี้มีหย่อมความกดอากาศต่ำ หย่อมแอลปกคลุมอยู่ภาคอีสาน ส่วนเที่ยงๆ หย่อมแอล มื้อนี้ลมเปลี่ยนทิศ ฝนเปลี่ยนทิศ จากเป็นมรสุมตะวันตกเฉียงใต้ มื้อนี้หันทิศทางใหม่ ฝนมาจากตะวันออกเฉียงใต้ เคลื่อนเข้าสู่ทางภาคเหนือ มีหย่อมแอลอยู่บริเวณภาคอีสานตอนกลางแถวๆ ขอนแก่น ช่วงเที่ยงๆ ที่ผ่านมา ช่วงบ่ายๆ ขยับไปทางภาคเหนือ ทางพิษณุโลก หย่อมแอล หรือว่าบริเวณความกดอากาศต่ำ ปกคลุมแถวภาคอีสานภาคเหนือ ทำให้ฝนตกหนักในบางพื้นที่ สำหรับวันที่ 30 กรกฎาคม ระหว่างวันที่ 30 ถึงวันที่ 1 สิงหาคม ยังมีพื้นที่ฝนตกอีกหลายพื้นที่ อันนี้บริเวณกรุงเทพมหานคร ช่วงเวลา 20 นาฬิกาที่ผ่านมา ฝนตกหนักตกแรงที่บริเวณกรุงเทพมหานคร ปริมณฑล อยุธยา ลพบุรี แถวนั้น แล้วก็แถวๆ ภาคอีสาน ทางจังหวัดเลย วังสะพุง แล้วก็อีสานตอนกลาง ร้อยเอ็ด สารคาม ลงมาถึงศรีสะเกษ กันทรารมย์ ขุขันธ์ ยิงยาวขึ้นไปถึงพุ้นล่ะ อีสานตอนกลาง ทุ่งกุลาฮ้องไห้ ร้อยเอ็ด สารคาม กาฬสินธุ์ กาฬสินธุ์ไปบ่ฮอด ก็คงเคลื่อนตัวเข้าสู่ขอนแก่น ฝนกลุ่มนี้เคลื่อนตัวจากทิศตะวันออกเฉียงใต้ หันทิศทางใหม่แล้วพี่น้อง มื้อนี้ลมเปลี่ยนทิศ จากปกติมาจากมรสุมตะวันตกเฉียงใต้ มื้อนี้หันทิศทางใหม่ มรสุมก็บ่ค่อยมีแล้วมื้อนี้ เป็นหย่อมความกดอากาศต่ำเกิดขึ้นแทนแถวภาคอีสานตอนกลาง ช่วงกลางเว็นที่ผ่านมา อันบริเวณแถวสารคาม ร้อยเอ็ด ยาวขึ้นไปทางต่อเขตกาฬสินธุ์ อันนี้กรุงเทพมหานคร ปริมณฑล แถวอยุธยา ลพบุรี และภาคตะวันออกบางส่วน ตะวันตกด้วย ขณะนี้เวลา 3-4 ทุ่มที่ผ่านมา และกลุ่มภาคใต้อีกเล็กๆ น้อยๆ บนกลุ่มใหญ่ ส่วนมากก็กลุ่มใหญ่อยู่แถวกรุงเทพมหานครและปริมณฑล และภาคอีสานตอนกลาง ทั้งสารคาม ร้อยเอ็ด สารคาม กลุ่มอีกกลุ่มหนึ่งฝนตกหนัก เคลื่อนตัวขึ้นไปทางขอนแก่นแล้ว กลุ่มฝนกลุ่มนี้ สำหรับค่ำคืนนี้ ยังตกอยู่เวลาขณะนี้ แถวกรุงเทพมหานคร ลงไปถึงภาคเหนือตอนล่าง ตกหนักก็แถวอยุธยา แล้วก็แถวสารคาม พื้นที่สีเขียว สีส้ม พื้นที่ฝนกำลังตกอยู่ในขณะนี้ 3 ทุ่มเศษๆ